Happy birthday to you. Happy birthday to you. Happy birthday to you, dear Japna. Happy birthday to you. God bless you. May God bless you. May God bless you. நீங்க நில்ல மூவா இப்படி பெஃபி எடுத்து கொடு அக்காளுக்கு பெஃபி எடுத்து அக்காளை கொடு ஷாலினி வெட்டு பெஃபி வாங்கி அக்காளை கொடு ஃப்ரையா வருங்க வருங்க വീഡിയോ പിടിച്ചതേ കേക്ക് നല്ലതായിരുന്നു വെല്ലറ്റ് വല്ലായിരുന്നു സാലിമാ ഞാൻ വേണ്ട അരക്കിലോ 600 അല്ലേ അത് അത് 1 കിലോ 1 കിലോ 1 കിലോ 1 കിലോ അതാണ് ഞാൻ 1 കിലോ ചിലതാ പിന്നെ